భారత్లో తయారైన దగ్గుమందు తాగి పశ్చిమాఫ్రికాలోని గాంబియాలో 66 మంది చిన్నారులు మృతి చెందారనే ఆరోపణలు కలకలం రేపుతున్నాయి. దీనిపై ప్రపంచ ఆరోగ్య సంస్థ విచారణకు ఆదేశించింది. భారత్కు చెందిన మైడెన్ ఫార్మా తయారు చేసిన 4 దగ్గు జలుబు సిరప్లతో పిల్లల్లో తీవ్రమైన కిడ్నీ వ్యాధులు తలెత్తాయని, దీంతో చిన్నారులు మృతి చెందారని ఆరోపణలు వినిపిస్తున్నాయి. ఆ 4 ఔషధాలపై WHO మెడికల్ ప్రొడక్ట్ అలర్ట్ జారీ చేసింది. పరిమితికి మించి డైథిలిన్ గ్లైకోల్, ఇథిలిన్ గ్లైకోల్ ఉన్నట్టు WHO అనుమానం వ్యక్తం చేసింది. అవి పరిమితి దాటితే విషపూరితంగా మారుతాయని మెడికల్ ప్రొడక్ట్ అలర్ట్లో తెలిపింది WHO. గాంబియా దుర్ఘటనపై సంబంధిత భారత రెగ్యులేటరీ అధికారులతో కలిసి దర్యాప్తు చేస్తున్నట్టు తెలిపింది WHO. మైడెన్ ఫార్మా తయారు చేసిన ఈ 4 సిరప్లను వాడొద్దంటూ WHO హెచ్చరికలు జారీ చేసింది. ఈ 4 ఉత్పత్తుల భద్రత, నాణ్యతపై ఇప్పటి వరకు WHOకు తయారీ సంస్థ హామీ ఇవ్వలేదని తెలిపింది. పిల్లల్లో ఈ సిరప్లు మూత్రపిండాలను పాడు చేస్తున్నాయని, ఇతర సమస్యలకు దారితీస్తున్నాయని అనుమానం వ్యక్తం చేసింది. దీనిపై భారత ప్రభుత్వం కూడా విచారణ జరిపి చర్యలు తీసుకోవాలని WHO కోరింది. గతంలో 28 మంది పిల్లలు కిడ్నీ ఫెయిల్యూర్తో మరణించడంతో గాంబియా ఆరోగ్య మంత్రిత్వ శాఖ పారాసెటమాల్ వాడటాన్ని మానేయాలని ఆదేశించింది. భారత సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ సమాచారం ప్రకారం కలుషితమైన మందులను మైడెన్ ఫార్మా గాంబియాకు మాత్రమే సరఫరా చేసినట్లు WHO తెలిపింది. అనధికార మార్గాల ద్వారా ఈ ఉత్పత్తులు ఆఫ్రికా ఇతర దేశాలకు సరఫరా చేయడాన్ని తోసిపుచ్చలేమని కూడా చెప్పింది. ఇక ఈ ఇష్యూకు సంబంధించిన సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్, డ్రగ్స్ కంట్రోల్ జనరల్ ఆఫ్ ఇండియా, భారత ఆరోగ్య మంత్రిత్వ శాఖ నుంచి ఇప్పటి వరకు ఎలాంటి స్పందన లేదు. భారతీయ ఫార్మా కంపెనీ తయారు చేసిన కలుషిత దగ్గుమందు కారణంగా పిల్లలు చనిపోయారనే ఆరోపణలు రావటం ఇదే మొదటిసారి కాదు. ఈ ఏడాది ప్రారంభంలో ఓ ఫార్మా సంస్థ తయారు చేసిన దగ్గుమందు కారణంగా హిమాచల్ ప్రదేశ్లో 14 మంది పిల్లలు మరణించారని అనుమానం కూడా వచ్చాయి.